তো এই দিদিরই বিয়ের ভিডিও আমি বলেছিলাম। তো এটা হলো সঙ্গীতের মানে মেহেন্দি। তো এই দেখতেই পাচ্ছ তোমরা। आधा तेरा इश्क आधा मेरा, ऐसे हो पूरा चंद्रमा। ओ तारा तेरा एक तारा मेरा। এখানে মেহেন্দি পরানোর কিছু ফটো দিয়েছি, দেখতেই পাচ্ছ তোমরা। এই আমাদের ব্রাইড, খুব সুন্দর লাগছিল সেদিনকার দিদিকে। এখানে আমাদের কিছু ফটো, কেমন লাগছিল বললো কিন্তু অবশ্যই। আমাদের পারফরমেন্স এবারে আসছে। জানি না ভালো হয়েছে কিনা ডান্সটা, তোমরা কমেন্টে অবশ্যই বলবে। नशे दिया कुड़िया मुंडे गली दे गुंडे नशे दिया कुड़िया मेहंदी लगा के रखना, डोली सजा के रखना, मेहंदी लगा के रखना, डोली सजा के रखना, लेने तुझे ओ गोरी आएंगे तेरे सजना। मेहंदी लगा के रखना, डोली सजा के रखना, ओहो ओहो। सेहरा सजा के रखना, चेहरा छुपा के रखना।